에게 인사하겠습니다. 예수는 그리스도십니다. イエスはキリストです。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 매년 이때에 오은하도 모리오카에 가서 예배를 인도했지만은 금년에는 나고야에서 예배를 인도합니다. 毎年この時期には岩手県の大船渡教会で礼拝を導いていたのですが、今回は名古屋で執り行います。 그 대신에 내일부터 센다이, 오슈, 모리오카, 오은하도에서 전도 캠프를 진행합니다. 代わりに明日からは仙台、奥州、盛岡、大船渡で伝統キャンプを行います。 8년 전에 큰 재앙이 일본을 덮쳤습니다. 8年前、大きな災いが日本を襲いました。 인간의 힘으로는 재앙을 막을 수 없다는 것을 알려주셨습니다. 人間の力では災いは止められないということを教えられました。 우리 인간이 의지할 분은 오직 하나님뿐입니다. そして人間が頼るべきはただ神様のみです。 오직 우리가 믿을 분은 그리스도요, 오직 복음이라는 것을 알려주시기 위해서 그렇습니다. また、ただ私たちが信じられるのは神様のみであり、ただキリストだけが解決者であることを教えられました。 아직도 많은 사람들이 이 상처로 고통을 당하고 있습니다. 今もまだ多くの人たちがその被災の災いに、また被災の傷跡に苦しんでいます。 그분들에게 필요한 것이 정말 복음입니다. 彼らに本当に必要なのは福音です。 일본이 복음화되면 정말 세계 복음화할 수 있기 때문에 하나님은 일본을 복음화하려고 하시는 것입니다. 日本が福音化されると本当に世界福音化もなされるので、神様は日本福音化を切実に願っていらっしゃいます。 이스라엘 백성들에게 많은 고난을 주셨습니다. 神様はイスラエルのためにもたくさんの苦しみが起こることを許しました。 구약성경 보면 엄청난 고통이 이스라엘 백성들에게 있었습니다. 旧約聖書を見てみると、たくさんの時代的な患難がイスラエルにあったことがわかります。 왜 이스라엘 귀하게 쓰시려고 하나님 그런 것이죠. 神様はイスラエルを尊く用いられるためにそうなさいました。 정말 세계 복음화하려고 하나님 쓰시는 것입니다. 本当に世界福音化のために用いようとされたからです。 마찬가지로 일본을 통해서 세계 복음화를 하기 위해서 하나님께서 이런 시련을 주신 것입니다. 同じように神様は日本を福音化に用いるためにこのような試練もお与えになりました。 전도하는 나라가 되도록. 伝道する国になるように。 아멘. 우리 한국도 많은 고난이 있었습니다. 韓国にもいろんな歴史的患難がありました。 정말 이 가난과 전쟁 너무 많았습니다. 貧困や戦争が度重なりました。 그걸 통해서 정말 예수님을 믿고 しかしその苦境の中で本当にイエス様を信 그리고 じて、 전도 선교하는 나라로 바뀌었습니다. そしてその苦難があったからこそ今では伝道と宣教する国に変わりました。 그 재앙이 사라지고 축복이 임했습니다. 結果、災いが消え去って祝福が与えられました。 우리 일본도 그렇게 되기를 바라는 日 것입니다. 本もそうなることを願っております。 그래서 우리가 먼저 은혜를 받고 예수를 먼저 믿는 사람들이 은혜를 받고 전도자로 우리가 살아야 합니다. そこで先に救われた私たちが恵まれて伝道者にならなければなりません。 그 길이 가장 바른 길입니다. この伝道者への道が一番正しい道です。 오늘 말씀을 통해서 우리가 은혜를 받고 힘을 얻고 전도자로 살기를 원하십니다. 今日御言葉を聞いて恵まれて力づけられて私たちが伝道者に変わることを主は願っていらっしゃいます。 성령 충만 받고 치유받고 증인되기를 원합니다. 聖霊充満を受けて癒されて証人になることを願っていらっしゃいます。 오늘의 말씀은 본문의 말씀은 예수님께서 십자가 지시기 전날 말씀했던 내용들입니다. さて今日の本文であるヨハネの福音書16章はイエス様が十字架につけられる前の前夜に弟子たちにおっしゃった言葉です。 13장부터 17장까지는 예수님께서 십자가에 지시기 전날 있었던 그런 내용들입니다. 実は16章だけではなくて13章から17章までがイエス様が十字架につけられる前の前夜起こったことです。 그런데 오늘은 그 내용 중에서 성령에 대해서 예수님께서 성령을 보내주시다는 말씀을 하셨습니다. その内容の中でも今日の16章ではイエス様が聖霊を使わすということをおっしゃっています。 14장 16절과 14장 26절에도 성령을 보내주시다는 말씀을 하셨습니다. 実はヨハネの福音書14章16節やまた26節でも私が聖霊を使わしますということはおっしゃっていました。 성령을 보혜사라고 표현했습니다. そして聖霊を助け主と語っています。 또 다른 보혜사를 보내주시겠다. また他の助け主をあなた方に使わしますと。 그러니까 또 다른 보혜사란 말은 이미 있었다는 것이죠. また他の助け主というのはその助け主以外にもすでに助け主がいたということです。 14장 16절에 내가 아버지께 구하겠으니 그가 또 다른 보혜사를 너에게 주사 영원토록 너희와 함께 있게 하리니
例えばヨハネ14章の16節を見てみますと、私は父にお願いします。そうすれば父はもう一人の助け主をあなた方にお与えになります。その助け主がいつまでもあなた方と共におられるためにです。 보혜사란 말은 이 그리스야 그 헬라어로 클레토스라는 뜻입니다. この助け主という単語ですが、ギリシャ語ではパラクレトスという言葉です。 파라란 말은 옆에서, パラとはそばに、 클레토스란 말은 돕기 위해서 부르심을 받은 자. そしてクレトスとは助けるために呼ばれたものという意味です。 늘 옆에서 돕기 위해서 있는 자라는 뜻입니다. つまり常にそばで助けるために存在するものという意味です。 성령님이 그런 분이란 말이죠. 聖霊様は私たちにとってそういう方だということで 그래서 す。 영어로는 카운셀러라고 합니다. 英語ではどう訳されているか、カウンセラーと訳されています。 카운셀러 있잖아요. 어려울 때 카운셀러한테 가서 상담을 하지 않습니까? 現代でもいろんなカウンセリングがありますね。何か悩み事があるときにカウンセラーのところに行ってカウンセリングをしてもらいます。 그게 성령의 단어에서 나온 것입니다. 実はその語源は聖霊様から来ているわけです。 그다음에 헬퍼란 뜻도 있어요. そして他に訳すとヘルパーとも言い 늘 ます。 옆에서 도와주시는 분이다. いつもそばで助けてくれるということです。 그러니까 예수님이 제자들에게 쭉 옆에 계셔서 예수님이 함께 계셔서 제자를 돕고 상담해주고 모든 필요를 채워주시고 힘을 주시고 그랬던 예수님이십니다. もともとイエス様はいつも12人の弟子たちのそばにいて共に過ごして、彼らに悩みがあればそれを聞いて、また彼らに困難があればそれを助けて、そういう方でした。 그런데 예수님께서 이제 십자가를 지시고 내일 지시고 이제 하나님 나라로 이 천국으로 간다는 말씀을 제자들에게 하신 겁니다. しかしイエス様がこう言われたわけです。私は明日十字架にかけられますと、そしてよみがえり天に上げられます。あなた方のそばを離れるというわけです。 제자들이 막 근심을 하는 겁니다. ですから弟子たちは非常にショックで悩んで、そして非常に辛い思いをしていま 이제까지 した。 자기를 도와주고 상담해 주시고 축복하시고 이렇게 힘 주셨던 분이 떠난다니까. これまでいつも自分たちのそばにいて、悩みがあれば相談に乗ってくれて、解決策を教えて力づけられて、また必要を満たしてくださっていた方がいなくなるというわけですから、 인간만 하나님이 함께 있어야 합니다. 人間には神様が共にいなければなり 인간에게 ませ 하나님이 ん。 함께 있지 않으면 고통이요, 불행이요, 멸망입니다. 人間には神様が共にいてくださらないと、その生活は不幸であり、またたくさんの問題と困難があります。 근데 예수님 찾아오셨어요. しかしそんな私たちのもとにイエス様が来られました。 제자들은 그 하나님이 함께 하시는 그 축복을 맛을 본 것입니다. 弟子たちは神様が自分と共にいてくれるという祝福を味わってきたわけで 근데 す。 이제 다시 가신다니까. しかしそんな神様であるイエス様が自分たちの元を去ってしまうというわけですから、 걱정하고 근심할 수밖에 없죠. どんなにショックで悩んで落ち込んでいたでしょう 그러니까 か。 또 다른 보혜사, 나와 같은 또 다른 보혜사를 보내주시겠다. そこでイエス様が言われたわけです。心配することはありません。父がもう一人の助け主をあなた方に使わします。 왜냐면 내가 인간의 육신을 가지고 있는 나는 다 모든 예수 믿는 사람, 하나님 자녀들과 함께 있을 수가 없기 때문에 なぜならこの時のイエス様は人間と同じように肉体を持っている状態でした。そういう身体的な制限がかかっている限りは、すべてのクリスチャンと共に同時に彼らのそばにいるということはできないからで 이제 す。 성령으로 영으로 함께 하실 이 보혜사를 보내주시겠다는 です 거죠. から今度は霊である御霊である助け主をあなた方に使わしますと言われるわけです。 이 말씀을 지금 설명해 주시는 겁니다. このようにこの16章でその説明をしてくださっていま 그래서 す。 첫 번째는 성령님을 그래서 보내주시겠다. なぜ聖霊が必要なのか、その必要性です。 예, 성령님을 보내주시겠다는 약속. そしてイエス様はその聖霊を使わしますと約束されました。 예. 7절에 그러나 내가 너희에게 실상을 말하노니 내가 떠나는 것이 너희에게는 유익이라. 내가 떠나가지 아니하면 보혜사가 너희에게로 오시지 아니할 것이요. 가면 내가 그를 너희에게로 보내시리니. ヨハネ16章7節です。しかし私は真実を言います。私が去っていくことはあなた方にとって益なのです。それはもし私が去っていかなければ助け主があなた方のところに来ないからです。しかしもし行けば私は助け主をあなた方のところに使わしま 그래서 す。 예수님께서는 약속하신 대로 십자가 죽으시고 부활하셔서 하늘로 올라가신 뒤에 성령을 보내주셨습니다. イエス様は実際に約束された通り十字架につけられてよみがえり天に昇られた後、約束した通りに弟子たちに聖霊を使わしました。 성령을 받은 베드로가 이렇게 설교를 했습니다. そしてこの聖霊を受け取ったパウロ、この聖霊を受け取ったペテロは次のように説教しました。 베드로가 이렇게 설교를 했는데 ペテロがこう言ったのですが、
사도행전 2장 33절 それが使徒の働き2章33節です。 하나님이 오른손으로 예수를 높이시기에 그가 약속하신 성령을 아버지께 받아서 너희가 보고 듣는 이것을 부어 주셨느니라. ですから神の右に挙げられたイエスが道から約束された聖霊を受けて、今あなた方が見聞きしているこの聖霊をお注ぎになったのです。 예수님께서 하늘 보좌에 우편에 계시고 거기서 성부 하나님으로부터 성령을 받아서 보내주셨다. イエス様は天の父におられるその右の座に座り、そこで父なる神様から聖霊を受け取って、そしてその聖霊をさらに私たちに注いでくださいました。 하나님은 한 분이신데 神様は一人なのですが、 성부와 성자와 성령으로 계십니다. 父と御子と聖霊によって存在しておら 이 れます。 성령님은 성부와 성자로부터 보내심을 받았습니다. そしてこの御霊聖霊は父なる神様と御子イエス様から使わされるわけです。 우리가 구원 얻기 위해서 성부 하나님은 성자 하나님을 보내주시다. 약속을 구약 성경을 통해서 하셨습니다. どういった違いがあるのか。神様は私たちを救ってくださるために父なる神様が御子イエス様を使わすと旧約時代から約束されていました。 십자가에서 죽으셔서 우리를 구원하실 것이다. この御子イエスが十字架につけられて死ぬことによって私たちを救ってくださる。 그 약속하신 대로 성령님이 성자 예수 그리스도께서 오셔서 십자가에 죽으시고 부활하셨어요. 実際にイエス様はその約束通りに来られて十字架でつけられよみがえられました。 원래 인간은 하나님과 함께 있어야 하는데 もともと人間は神様と共にいないとい 그게 けません。 인간의 가장 잘 살고 행복할 수 있는 유일한 길입니다. それが人間の最もあるべき姿です。 그런데 아담과 하와가 하나님을 거부했어요. しかしアダムとエバは神様を拒みました。 마귀의 말 듣고 자기도 하나님처럼 되겠다는 것이에요. むしろ悪魔の言うことを聞いて自分が神のようになりたいと思ったわけです。 그래서 하나님과의 관계를 언약을 깼습니다. その結果神様との契約関係が壊れました。 그때부터 인간은 하나님을 떠나 있어요. その後から人間は神様から離れてしまっています。 모든 문제가 하나님을 떠나 있어서 온 문제입니다. すべての問題の原因は神様から離れているためです。 구원이란 말은 하나님과 함께 있는 것을 구원이에요. 救いというのは神様と共にいる状態に戻ることを救いだと言いま 근데 す。 도저히 하나님과 함께 있는 방법이 없어요. しかしいくら頑張ってもいくら努力してももう一度神様と共にいる状態に戻る方法はありませ 마귀의 ん。 종이 됐기 때문에 마귀에게 잡혀있기 때문에 하나님 앞에 올 수가 없어요. もう悪魔にとらわれて悪魔の奴隷になっているので神様のもとに戻ることができません。 죄인이 됐기 때문에 죄가 있기 때문에 하나님을 만날 수가 없어요. 罪を犯して罪人になってしまったので罪のない義である神様のもとに行くことはできませ 그래서 ん。 어떤 종교로도 어떤 방법으로도 주님 하나님을 만날 수가 없는 것입니다. ですからどんな宗教でもどんな方法でも神様に出会うことはできないわけです。 종교는 더욱 사단을 마귀를 섬기는 것이에요. 宗教はむしろ悪魔を悪霊を拝んで使えることです。 더 죄를 짓는 것이에요. もっと罪を犯すことです。 더 심판을 받는 も 것입니다. っと裁かれることです。 더 멸망을 받는 것이에요. もっと滅びてしまうわけです。 그게 인간입니다. そういう状態が人間でし 그런 た。 인간을 구원하시려고 そんな私たちを救うために 그리스도가 오셨어요. キリストが御子キリストが来られました。 하나님의 아들이 오셨어요. 父なる神様の子供が御 십자가에서 子が来られたわけです。 죽으시고 부활하셔서 사탄의 머리를 깨뜨렸습니다. この御子イエス様は十字架につけられて、そして完全にサタンの頭を打ち砕きまし 그래서 た。 우리들 사탄의 손에서 구원하셨습니다. そして私たちをサタンの手から救ってくださいました。 참 왕으로 오셨어요. 誠の王であるわけで 우리를 す。 사탄을 깨고 사탄의 머리통을 깨고 구원해 주셨답니다. 誠の王がサタンの頭を踏み砕き、私たちに救いを与えてくださいました。 그리고 모든 죄를 용서해 주시는 참 세상으로 십자가에 죽으셔서 모든 죄를 다 깨끗하게 영원히 용서해 주셨습니다. また十字架につけられるとき、誠の大祭司として私たちのすべての罪を許してくださいまし 그리고 た。 하나님 만나는 길을 완전히 열으신 거예요. そして完全に神様に出会うことができるようにもう一度道を開いてくださったわ 십자가에서 けです。 다 이뤘다. 十字架でこう言われました。完了した。 주님이 그리스도께서 이루셨습니다. 御子イエス様が成し遂げられたことです。 이것을 우리가 믿어지도록 우리가 누리지도록 증리되도록 하는 것이 성령님이세요. イエス様は救いを完成させてくださったのですが、この事実を信じることができるようにされ、また味わうことができるように助けてくださるのが御霊聖霊です。 구원이라는 것은 하나님이 함께 하시는데 救いとは神様と共にいることなん 그 です 함께 が、 하도록 우리 안에 들어오셨어요. 私たちが神様と共にいることができるように、実際に御霊聖霊が私たちと共におられるわけです。 그분이 성령님이세요. この方こそが御霊聖霊です。 아멘. 그래서 성부, 성자, 성령 한 분으로서 완전히 우리를 구원하셨어요. 父なる神様、御子イエス様、御霊聖霊様、この三位一体の神様が私たちに完全な救いを与えてくださいました。 그래서 성령님은 바로 우리가 함께 하시는 하나님. 御
御霊聖霊はどういう神様か、いつも私たちと共におられる神様です。 임마누엘 インマヌエルです。 성령님이십니다. インマヌエルの神様が聖霊で 뭐 す。 성령이 없는 불신자는 어떤 상태입니까? では聖霊様が共にいない未信者はどう 우리가 いう状態でしょ 예수님을 う 믿기 か。 전의 상태는 어떠냐? 악령이 함께 있었어요. 実際私たちもイエス様と共にいる前には悪魔と悪霊と共にいました。 마귀에게 잡혀 있었어요. 悪魔にとらわれていまし 누구하고 た。 살았냐? 마귀하고 살았단 말이에요. 誰と生活していたのか、悪魔と生活していたわけです。 힘든 것이에요. ですから大変でした。 그래서 구원받아야 합니다. だから救われないといけません。 아무리 뭐 성공해도 구원받아야 해요. いくら肉的に成功していたとしても結局は救われないといけない。 아멘. 그래서 성령님은 또 예수님의 영, 주의 영, 하나님의 영, 그리스도의 영이라고도 합니다. そしてこの聖霊というのは神様の霊、また真理の霊、あるいはキリストの霊とも言われます。 하나님의 영이라고도 하고 神様の霊とも言われま 또 す。 하나님이라고도 해요. また神様そのものとも言います。 하나님이에요. 神様ご自身ですから、 삼위일체 하나님이에요. 三位一体の神様です。 또 진리의 영이라고도 하고 また真理の御霊です。 두 번째 그러면 그 성령님은 어떤 일을 하시려고 오셨느냐? ではこの聖霊様は一体どんな役割をするために私たちと共におられるのでしょうか。 오늘 6장 9절에서 11절에 말씀을 하십니다. それがヨハネ16章の9節から11節に書かれています。 9절에 16장 9절에 죄에 대하여라 하면 그들이 나를 믿지 아니하며 8節から続いて9節に罪についてというのは彼らが私を信じないからで 이 すとあります。 성령님이 죄에 대하여 의에 대하여 심판에 대해 세 가지를 책망하십니다. その前の8節を見てみますと、聖霊様は罪について、義について、裁きについて私たちが間違って認識しているものを正しく認めさせます。 이 성령의 역사 아니면은 절대 죄가 뭔지를 모릅니다. ですから聖霊様が働かないと私たちは決して罪とは何なのかを認識することができません。 성령이 아니면은 이 죄의 의미를 잘 모른단 말이에요. 聖霊様が働かないと罪とは本当の罪とは何なのかわからないわけです。 근데 9절에 죄에 대하여 하면 그들이 나를 믿지 아니하며 そこでこう言われます。9節です。罪についてというのは彼らが私を信じないからです。 예수 그리스도를 안 믿는 것이 죄란 말이에요. どういう意味でしょうか。キリストを信じないことが罪だと言われるわけです。 성령이 역사하지 않으면은 그걸 전혀 모릅니다. このことを聖霊が働かないと決してわかりません。 근데 성령이 역사하면은 예수 안 믿는 것이 죄라는 것을 알게 돼요. でも聖霊が働くとこれまでイエス様を信じてこなかったことが罪だということがわかります。 예수를 안 믿는 것이 죄다. イエス様を信じないことが罪だ。 왜 요한복음 3장 18절에 どうしてでしょうか。ヨハネ3章18節です。 그를 믿는 자는 심판을 받지 아니하는 것이요 믿지 아니하는 자는 하나님의 독생자의 이름을 믿지 아니함으로 벌써 심판을 받은 것이니라. 御子を信じる者は裁かれない。信じない者は神の一人子の皆を信じなかったのですでに裁かれている。 모든 인간이 죄인입니다. すべての人間がもともと罪人です。 아담의 후손입니다. アダムの子孫ですから。 그걸 성령이 역사하자면 그걸 이해할 수가 없어요. まず聖霊が働かないとこのことが理解できません。 태어나면서 죄인인 것을 모른단 말이죠. 自分が生まれながらの罪人であることがわからないわけです。 모든 인간이 죄인이다. 로마서 3장 10절. ローマ3章10節、義人はいない、一人もいない。 의인이 하나도 없다. 誰も正しい人はいないという 또 ことで 3장 す。 23절에 모든 사람이 죄를 범하였음에 なぜならローマ3章23節、すべての人が罪を犯しているの 이 で。 성령이 역사하지 않으면 그걸 이해할 수가 없어요. でも自分もまたその罪人であることが聖霊の働きがないと分かりません。 그래서 모든 사람이 죄인이기 때문에 예수를 믿어야만이 구원받을 수 있다. すべての人が罪人です。そこから救われることができるのはイエス様を信じることしかありません。 하나님께서 구원받을 수 죄를 해결할 수 있는 길을 유일하게 예수 그리스도를 보내주셨어요. 神様は救われる唯一の道、罪が許される唯一の道をくださったんですが、それがイエス・キリストです。 인간의 죄를 예수님께 대신 짊어지도록. なぜなら人間の罪をキリストが代わりに背負ったからです。 그러니까 예수를 믿어야 합니다. だからそのイエス様を信じないといけません。 그래서 예수를 안 믿는 것이 죄란 말이에요. だからイエス様を信じないことは罪であると言われるわけです。 원래 죄가 없는데 예수를 안 믿기 때문에 죄인인 것이 아니라 もしもともと悪くないのにイエス様を信じていないから罪人だと言われているわけではなく 원래 て、 죄인이기 때문에 もともと罪人なので 예수를 안 믿으면 그 죄를 해결할 수가 없기 때문에 예수를 안 믿으면 죄라 이 말이죠. イエス様を信じないとその罪を許されることはできない。だからイエス様を信じていない罪もイコール罪であると言われるわけです。 그 죄 때문에 모든 불행이 오는 거예요.
このもともと持っている罪によってあらゆる不幸がやってきま 그 す。 성령이 역사하지 않으면 알 수가 없는 것이에요. 聖霊が働かないとこのことが分かりません。 석가모니가 왜 인간이 이렇게 죽는지, 왜 병드는지, こう考えました。どうして人間は生まれ病苦しんで死んでしまうのか。 성령이 역사했더라면 인간이 죄인이기 때문에 다 죽는구나. もし社会に聖霊が働いていたら人間はもともと罪人なんだ。だから死ぬしかない。 하나님을 떠나 있구나. 神様から離れているから 마귀에게 종이 돼서 悪魔 그렇구나. の奴隷になっているからこうなんだと。 죄인이 돼서 그렇구나. 罪人だからこうなんだと。 분명 성령 역사하면 그럴 텐데 불행하게도 그 석가모니에게 악령이 역사했어요. 聖霊が働いたらすぐ分かったと思うのですが、不幸なことに社会には悪霊が働きました。 틀린 답을 찾은 거예요. だから違う答えを求めたわけです。 많은 사람들 그게 또 속고 있어요. そのことに今も多くの人たちが騙されています。 마귀는 사람을 속이는 거예요. 悪魔は人を騙します。 구원을 못 받도록 하는 거예요. 救われないように騙します。 나는 불교 믿기 때문에 기독교 안 믿겠다. 自分は仏教ですからキリストは信じない。 그런 사람들이 너무 많아요. そういう人たちがたくさんいるでしょう。 예, 우리가 정말 구원받은 거 얼마나 감사해요. そこで私たちが正しく救われたことはどんなに感謝なことでしょうか。 그러면 또 의에 대해서 바르게 죄 반대 의인이 되는 길은 무엇입니까? ではその反対です。罪の反対である義とは、義人であるとはどういうことでしょうか。 10절에 보니까 의에 대하여 하면 내가 아버지께로 가니 너희가 다시 나를 보지 못하며. ヨハネ16章10節です。また義についてとは、私が父のもとに行き、あなた方がもはや私を見なくなるからです。 예수님께서 십자가에 죽으시고 부활하셔서 하늘나라로 아버지께 돌아가는 그것을 통해서 우리가 의인이 되는 것입니다. どういうことでしょうか。イエス様がこの世に来られて、十字架につけられて、血を流して、そしてよみがえり、父なる神様のもとに帰る。このことによって私たちは義人になるんだということです。 로마 3장 24절 ローマ3章24節です。 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 값없이 의롭다 하심을 얻은 자 되었느니라. ただ神の恵みによりキリストイエスによる贖いのゆえに値なしに義と認められるのです。 우리는 아무것도 하는 거 없는데 주님이 대신 속량 죄를 없애주다 이 말이죠. 私たちは何の代価も支払っていないのですが、キリストイエスが贖いとなってくださったわけです。 십자가에 죽으셔서 부활하셔서. どういうことでしょうか。十字架につけられてよみがえりました。 그래서 로마서 10장 9절 10절에 ですからローマ3章9節から10節に 내가 만일 내 입으로 예수를 주로 시인하며 또 하나님께서 그를 죽은 자 가운데 살리신 것을 네 마음에 믿으면 구원을 받으리라. ローマ10章9節から10節です。もし私たちがもしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中からよみがえらせてくださったと信じるなら、あなたは救われるからです。 사람이 마음에 믿어 의에 이르고 입으로 시인하여 구원에 이르니라. 人は心に信じて義と認められ、口で告白して救われるのです。 이게 의인이 되는 길입니다. これが義人になる方法です。 내 행위가 아니라 예수님이 십자가에 죽으시고 내 죄를 다 없애고 부활하셨다는 걸 믿는 그 믿음으로 의인이 되는 것입니다. 自分の行いで勝ち取ったものではなくて、イエス様がすべての贖いを完了され、そしてそれを信じる信仰によって私たちは救われたわけです。 이걸 알면 전도하고 싶은 거예요. このことが分かると伝道したくなります。 성령의 역사하니까 전도하고 싶은 거예요. 聖霊様が働いていますから伝道したくなります。 우리가 예수 믿어서 훌륭하게 돼가지고 전도한다. 그건 죽을 때까지 못해요. もし自分がクリスチャンになったからにはもっと立派な人物になってその時から伝道しようと思うと一生経っても伝道できません。 예수 안 믿는 것이 죄다. イエス様を信じないことが罪だ。 예수 믿기만 하면 의인이 된다. でもイエス様を信じさえすれば義人になる。 모든 사람이 죄인이다. すべての人が罪人だ。 모든 사람에게 그리스도가 필요하다. すべての人にキリストが必要だ。 예수 믿는 조건은 아무것도 없어요. イエス様を信じることには何の条件もいりません。 100명을 죽인 사람에도 예수 믿기만 하면 구원받아요. もし100人を殺人したとしてもイエス様を信じるなら救われます。 지금까지 아무리 착하게 살았어도 예수 안 믿으면 구원 못 받아요. 逆に言えば今まで何の道義的な罪も犯してこなかったとしてもイエス様を信じていないのであればその罪によって裁かれます。 그게 인간입니다. これが人間です。 그래서 우리가 복음을 안다는 것은 정말 복인 것이에요. ですから私たちが福音を知ったということは本当に幸いなことです。 신앙생활이 어려운 것이 아니에요. 信仰生活は難しいことではありません。 지난주에 우리 히라다 카오리 성도 그 집사 어머니 장례식을 했어요. 시어머니. 先週は生徒の中の平田さんのお母様のお葬式がありました。 천국 가셨단 말이죠. 天国に行かれまし 나는 た。 그분이 예수 교회 한 번도 안 왔기 때문에 나는 그거 못 받은 줄 알았어요. そのお母様がこれまで一度も、私たちの教会に見えたことはなかったのでノンクリスチャンかなと思っていました。 뭐 히라다
이 카오리상 1년밖에 안 돼서 우리 교회 온지. そもそもその平田生徒はこの教会に来られてまだ1日目だったんです。 그 가족이기 때문에 그 가족 구원 못 받았다 생각했어요. 教会に来てまだ1日目の方の家族ですから未信者のご家庭だったのかなと思っていました。 근데 1년밖에 안 된 이 세 가족이 3명이나 가족 식구 3명이나 다 전도했어요. しかしイエス様によって救われたのは1年目だったんですが、その1年の中で3人の家族に伝道していて、そのお母様もすでに救われていらっしゃいました。 참 얼마나 참 축복입니까? 本当に大きな祝福、どんなに大きな祝福 어떤 でしょう 사람은 か。 예수 믿고 10년, 20년 됐는데 가족 하나 전도를 못해. ある人はイエス様を信じて10年、20年経っても自分の家族も救いに導けていないこともあります。 왜? 성령의 역사예요. なぜでしょうか。これは聖霊が働かないといけません。 예수 안 믿는 것이 죄고 イエス様を信じていないことが 예수 罪で 믿기만 あ 하면 り、 구원이고 イエス様を信じさえすれば救われる。 이걸 정말 우리 믿읍시다. 本当にこのことを信じましょう。 성령님이 믿어지게 하옵소서. 聖霊様、信じられるようにしてください。 아멘. 세 번째입니다. 심판이란 무엇입니까? では裁きについてとはどういうことでしょうか。 심판은 이미 사탄의 머리가 부서진 것이에요. 裁きとはすでに悪魔の頭が打ち砕かれたことです。 심판에 대하여 하면 이 세상 임금이 심판을 받았습니다. 何と書いてあるでしょうか。裁きについてとは、この世を支配する者が裁かれたからです。 뭐 예수님께 십자가에서 죽으시고 부활하는 순간 사탄의 머리통이 깨졌다. イエス様が十字架につけられて蘇られる瞬間、この世を支配していたサタンの頭が打ち砕かれました。 그 사탄에게 우리는 해방된 것입니다. 私たちはサタンの支配から解放されたわけです。 사탄이 무섭지 않아요. だからもうサタンは怖くありません。 근데 많은 사람들은 그리스도를 모르는 사람은 사탄이 무서워요. しかしまだキリストを信じていない多くの人たちはサタンに支配されてサタンが怖いです。 사탄이 무섭다는 증거로 죽음을 무서워합니다. サタンが怖い、サタンのことを怖がっているということの証拠として死を怖がっていま 돈을 す。 무서워합니다. お金を怖がっています。 또 일을 무서워해요. 仕事を怖がっています。 또 뭐 이렇게 사는 것을 무서워해요. また生きることに怖がっています。 사탄이 무서워서 그런 거예요. それはサタンを怖がっているということです。 네. 히브리서 2장 14절 15절. というのもヘブル2章14節から15節に 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종노릇하는 모든 자들을 놓아주려 하심이니. そこで子たちは皆血と肉を持っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 사탄의 머리를 깨뜨리신 주님이 죽음의 세력, 저주의 세력, 모든 세력을 깨뜨린 주님이 우리와 함께 하십니다. サタンの頭を踏み砕いて、あらゆる死の力を打ち砕いたイエス様が私たちと共におられます。 그래서 우리는 두려울 것이 없어요. だから私たちは何も怖いものがありません。 6장 16장 33절에 이것을 너희에게 이르는 것은 너희로 내 안에서 평안을 누리게 하려 함이니라. 16章、ヨハネ16章33節では、私がこれらのことをあなた方に話したのは、あなた方が私にあって平安を持つためです。 세상에서는 너희가 환난을 당하나 담대하라 내가 세상을 이기었노라. あなた方は世にあっては患難があります。しかし勇敢でありなさい。私はすでに世に勝ったのです。 사람 두려울 것도 없어요. 人を怖がる必要もありませ 어떤 ん。 것도 두려울 것이 없어요. その何者も怖がる必要がありま 두려움을 せん。 주는 사탄의 머리통을 깨신 그리스도께서 함께 계십니다. その恐怖を与えるサタンの頭を打ち砕いたイエス様が共におられます。 여러분요, 일이 두려우면 성공 못해요. 皆さん、仕事を怖がっていては成功できません。 돈을 무서우면 큰 돈 못 법니다. お金を怖がっていたら大きな経済を手に入れることはできま 정복을 せ 해요. ん。 정복을. むしろ支配しなければなりま 일을 せん。 정복하고 돈을 정복해야 합니다. 仕事を支配し、金銭を支配しないといけません。 병을 무서우면 병이 안 나세요. 病気を怖がっていたらいつまでも病気は治りません。 두렵지 말아요. 怖がってはいけません。 승리자가 그리스도께서 함께 있습니다. 勝利者キリストが共におられます。 두려워하지 말라 담대하라. ですから恐れてはならない。勇敢でありなさい。 성령이 역사하면은요 믿어진다니 그게. 御霊聖霊が働かれるとこの霊的な事実が信じられます。 신앙생활이 담대해져요. 信仰生活が大胆になります。
노예가 돼서도 뭐 형무소 가서도 이 종이가 되도록 역사했던 것이 바로 성령 하나님이었습니다. どうしてヨセフは奴隷でありながらもさらに刑務所の中に入ったにもかかわらず総理になれたのでしょうか。それが聖霊の働きだからです。 어떤 환경도 두렵지 않았어요. ヨセフはどんな環境も怖がりませんでした。 왜? 하나님이 영에 충만했던 게. なぜ神の霊が宿っていたからです。 우리에게 그 영이 충만하도록 역사하시는 것입니다. 私たちに宿っている霊がさらに私たちを満たすことを願います。 아멘. 두려우지 마세요. 怖がらないでください。 이 사단은 두려움을 줍니다. サタンは恐怖を与えます。 두려움이 없어지면요 다 해결돼요. その恐怖がなくなるとすべて解決されます。 욥이 그런 큰 환난을 당한 이유가 두려워했던 것입니다. どうしてヨブは大きな患難に見舞われたのでしょうか。彼はいつも怖がっていました。もしこうなるんじゃないか、ああなるんじゃないかと。 두려우면 사단이 찾아와요. そして恐れているとサタンがやってきます。 두려워하지 않으면 사단 도망갑니다. 恐れないとき、怖がらないとき、サタンは逃げ出し 내 ま 안에 す。 그리스도가 있다는 것을 확신이 아니기 때문에. 私の中にキリストがいることを確かに知っているということだからで 아멘. す。 세 번째입니다. 그러면 성령이 우리 안에 들어오시면 어떤 축복을 우리에게 주시는가? では3つ目です。この聖霊様が私たちと共にいながら一体どんな祝福をくださるのでしょうか。 항상 떠나지 않고 영원토록 함께 계세요. この御霊聖霊はいつも共にいて決して離れず永遠に共におられます。 14장 16절에 영원히 떠나지 않고 함께 계시다. 14章の16節、あなた方と永遠に共にいます。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 것을 알지 못하느냐? こう言われました。あなた方は神の神殿であり、神の霊があなた方のうちに宿っておられることを知らないのですか。 우리를 감시하려고 함께 넣으시 아니라 우리에게 힘 주시고 은혜 주시고 도와주시려고 하는 것입니다. 御霊聖霊は何か私たちが悪いことをしていないか見張るためにおられるのではなくて、いつも私たちを助けて力づけて導くために共におられ 우리는 ます。 하나님 함께 하지 않으면 안 되는 인간이에요. なぜなら私たちには神様が共にいないといけないからです。 마귀에게 잡히게 되는 것입니다. 神様と共にいないとすぐサタンに踏みにじられてしまいます。 하나님과 함께일 것인가 마귀와 함께 있을 건가? なぜなら神様と共にいるか悪魔に支配されているかのどちらかだからです。 두 길밖에 없어요. この2つしかありません。 하나님과 함께하는 것입니다. 私たちは神様と共にいます。 예수 그리스도를 믿는 순간 하나님이 영원토록 함께 イエス・キリストを信じる瞬間、神様の霊が私たちと永遠に共におられ 그리고 ます。 두 번째로 인도해 주십니다. そして2つ目に、この御霊聖霊は私たちを導かれ 우리를 ます。 깨닫게 하고 우리 마음과 생각을 주장해 주세요. 私たちに教えてくださり、また私たちの心と考えを守ります。 나쁜 쪽으로 악한 쪽으로 죄를 짓도록 자꾸 그쪽으로 가지 않도록 이게 바르게 하나님을 더 기쁘게 하고 더 하나님 영광스럽게 하고 더 하나님을 위해서 살도록 悪い方へ道がそれて罪を犯したり悪いことをするようにするのではなく、いつも私たちの心と考えを守って私たちを主のもとに導き、神の栄光を表すように変えてくださいます。 16장 13절에 그러나 진리의 성령이 오시면 그가 너희를 모든 질 가운데로 인도하시리니. ヨハネ16章13節です。しかしその方、すなわち真理の御霊が来るとあなた方をすべての真理に導き入れます。 그러니까 우리가 점칠 것도 없고 ですから私たちには占いもいりません。 불안할 것도 없어요. 不安になることがない 다 からです。 알려주시고 인도해 주시기 すべ 때문에 てイエス様が教えてくださり導いてくださいます。 말씀을 들을 때 깨닫게 해주시고 御言葉を聞かせて悟らせてください 우리 ます。 안에 계신 성령님은 다 알려주신단 말이에요. 私たちのうちにおられる御霊聖霊がどうすべきか全部教えてくださるわけです。 나쁜 쪽으로 가려다가 다시 깨닫게 해주시고 悪い方に行こうとしていても御言葉を通していやそうしてはいけないと踏みとどまらせてくださいます。主が願う方に行こうと思わせてくださいます。 세 번째로 성령님은 우리 안에 들어오셔서 역사해 주십니다. そして3つ目 도와주십니다. に聖霊様は私たちと共にいながらいつも働いて力づけてそして力を助けてくださいます。 우리 힘으로는 이 세상을 승리할 수가 없어요. 私たちの力ではこの世に対して勝利することができ 우리 ません。 힘으로는 전도 선교할 수 없어요. 私たちの力では伝道も宣教もできませ 우리 ん。 힘으로는요 하나님을 위해서 헌신할 수 없어요. 私たちの力では神様に献身することもできません。 그런 헌신할 수 있는 힘, しかし献身できる力、 전도할 수 있는 힘, 伝道できる力、 열매가 나올 수 있도록 하는 힘, 実を結ぶことができる力、 그런 능력을 주십니다. この力をくださいます。 오직 성령이 너에게 임하시면 너에게 권능을 받고 예루살렘과 사마리아 땅까지 이르러 내 증인이 되리라. しかし聖霊があなた方のうちに望まれるとき、あなた方は力を受けます。そしてユダヤとサマリアの全土および地の果てにまで私の証人となります。 지난주에도 말씀했지만 성령의 열매를 맺도록 하는 거예요. 先週も申し上げましたが、聖霊様が共にいることで私たちに御霊の実を結ばせてくださいま 미운 す。 사람이 용서가 되고
사랑해지는 마음이 こ 생겨요. れまで嫌いだった人を許すことができて愛せるようになります。 내 힘으로는 할 수 없어요. 自分の力では到底できないことで 성령의역사는해요 す。しかし聖霊様が働かれれば可能で 또 す。 다른 사람한테 무슨 말 하기도 부끄러운 사람이 담대하게 예수님에 대해서 얘기한다니까. また誰かに何か言うのが恥ずかしかった人が大胆にイエスがキリストであると伝えられるようになる。 그게 성령의 역사입니다. これが聖霊の働きです。 16장 14절에 그래서 예수님을 영화롭게 합니다. そうして16章14節にある通り、御霊は私たちを通して神様の栄光を表してくだ 그가 さいま 내 す。 영광을 나타내니 내 것을 가지고 너희에게 알리시겠습니다. 御霊は私の栄光を表します。私のものを受けてあなた方に知らせるからで 또 す。 15장 요한복음 15장 17절에 보면 너희가 내 안에 있고 내 말이 너희 안에 거하시면 무엇이든지 구하라고 있어요. またヨハネ15章の7節には何と言われましたか。あなた方が私にとどまり、私の言葉があなた方にとどまるなら、何でもあなた方の欲しいものを求めなさい。 그래서 말씀이 성령의 역사는 도구입니다. 말씀은 성령의 역사는 도구예요. 御言葉は聖霊様が働く道具です。 그래서 말씀을 자꾸 생각하고 하면 성령의 역사입니다. ですから御言葉を聞いて、また御言葉を思い起こすときに聖霊が私に働きます。 무슨 생각을 하냐? 내 생각하지 말고 말씀 생각을 하는. いつも何を考えているのか、自分のことを考えるのではなくて御言葉を考えてください。 생각이 많으면요 약해집니다. いろいろ考え事が多くなってしまうと弱くなります。 그게 우울증이 돼요. そして考え込みすぎると鬱になります。 불면증이 됩니다. 不眠症になります。 생각이 많은 사람은 건강하지 못해요. 考え込んでしまうと健康になりません。 생각을 않는 사람들은 건강합니다. しかしそういうふうに考え詰めない人は健康です。 생각을 않고 어떻게 삽니까? でもじゃあ何を考えて生きればいいんですか。 말씀을 どうして何も考えないでいるってことができますか。 말씀을 생각하란 말이에요. 考えないのではなくて御言葉を考える 말씀을 わけです。 생각하면요 생각이 아니라 성령의 역사한다. 御言葉を考えると自分の考えではなく聖霊様が働きます。 아멘. 말씀을 생각해요. 御言葉を考えましょ 말씀을 생각하는. う。御言葉を考えましょう。 성령이 충만해져요. 聖霊が満たされ 성령이 ます。 충만하면 하늘 배경이 딱 자기에게 인 것을 알게 됩니다. 聖霊によって満たされると天国の背景が実は私のものであることが分かります。 하나님이 나의 배경인 걸 알게 된다. 神様が私のバックグラウンドであることが分かります。 그러니까 든든해져요. ですから頼もしいわけです。 하나님이 나의 배경이다. 神様が私の後ろについている。 천국이 나의 배경이다. 天国が私の後ろにつ 그리고 いている。 천사들이 도와주는 것을 また 느껴져요. 天使が私についていることが感じられます。 천사가 날 도와주러 天使がいつも私のそばにいて私を助 내 けてい 주변에 る。 천사들이 그냥 수없는 천사들이 내 주변에 지금 둘러싸고 있는 거예요. 今私の周りを数億の天使たちが守り囲んでいる。 그리고 마귀들이 악령들이 다 떠나가는 것이 その前 믿어져요. で悪魔、悪霊は全部逃げ去っていくのが分かります。 그게 믿어진다니까. このことが信じられるわけ 그런 で 게 す。 아니면 힘이 생기는 거예요. するとどんなに力が出てくるでしょう 뭐 か。 응답이 오는 거예요. 答えられます。 치유가 되는 거예요. 癒されます。 그래서 치유가 되고 そうやって癒されて 응답이 오고 答えが来て 그래서 자꾸 전도가 되어지는 거예요. その証を持って伝道します。 성령이 내게 역사하면 그렇게 느껴져요. 聖霊が働くとそのことが感じられ 근데 ます。 성령이 역사하지 않으면은 でも聖霊が働かないと 하나님이 나의 배경이 아니라 神様が私についているではなくて 세상이 배경처럼 느껴져요. 世の中の前で自分には何の背景もないように思えます。 그리고 자꾸 연약해져요. どんなに弱くなるでしょう。 천사가 안 보이고 마귀가 자꾸 옆에 있는 것처럼 느껴져요. 天使は見えません。悪魔の働きだけが感じられます。 불안해져요. 不安になります。 염려해져요. 悩んでしまいます。 그래서 이제 자꾸 문제가 오는 거예요. そうやってますます問題が深刻になります。 속는 거예요. 騙されているわけです。 성령이 역사하면 でも聖霊が働くと 나의 배경은 하나님이고 私のバックグラウンドは神様だ。 천국이고 天国がついている。 수많은 천사들이 내 주변에 쌓여 있고 数多くの天使たちが私の周りを守ってい 마귀는 る。 다 귀신에 도망가고 悪魔はその前で全部逃げ出し 막 ている。 응답이 오는 거예요. 答えられます。 어떤 문제도 응답으로 보여요. どんな問題も答えに見えます。 좋은 일이든 나쁜 일이든 다 응답으로 보인다. いいことが起こっても悪いことが起こっても全て答えであることが分 축복으로 かりま 하나님 す。 축복으로 보이는 거예요. 神様の祝福であることが分かります。 깊어져요. そして喜びがあふれます。 응답으로 보여지니까. 答えに見えますから。 그래서 응답이 되는 겁니다. ですからその答えを得ることができるわけです。 아멘. 그게 신앙생활이에요. これが信仰生活です。 그것을 기도로 누리는 겁니다. これを祈りで味わいます。 주님 지금 성령으로 역사해 주세요. 主よ今聖霊で働いてくださ 천국 い。 배경이 나의 배경입니다. 今私には天国の背景がついてい 수많은 ます。 천사들이 나를 도와주시고 数多くの天使が今も私を守ってい 마귀들은 ま 다 す。 귀신에 따라가고 悪魔悪霊は全部逃げ出してい 모든 ま 것이 す。 응답으로 역사해 주옵소서. あらゆる出来事も答えであることが分かります。 이 문제도 응답이고 この問題も答えだし、 저 문제도 응답이고 この出来事も答えだ。 모든 것이 응답이에요. すべてが答えです。 모든 것이 축복이에요. すべてが祝福です。 그러면 그대로 되어진다니까. するとその通りになります。 그래서 전도가 되어지는 거예요. そうして証が得ら 치유가 れ 되는 て 것입니다. 伝道し癒しを与えるわけです。 이게 성령이 주시는
축복이에요. これが聖霊様のくださる祝福です。 아멘. 근데 이 성령은 누가 보내주셨어요? ではこの聖霊様は誰が使わす 이 のでし 우리 ょう 주 か。 예수 그리스도께서 私たちの主であるイエス様がです。 어떻게 십자가에 죽으시 どう 부활하셨어요? やって十字架につけられてよみがえる時にです。 그래서 성령을 보내주신 그리스도. 聖霊を使わした聖霊を送ってくださるキリスト。 그 今日のタイ 성령님을 トルです。 우리가 누리는 것입니다. この聖霊様をいつも味わいましょう。 임마누엘 누리는 것입니다. インマヌエルを味わいましょう。 결론 말씀드립니다. 結論です。 그래서 우리가 항상 그리스도, ですから私たちはただキリスト、 항상 그리스도, いつもキリスト、 항상 하나님 나라, いつも神の国、 오직 성령 충만. そしてただ聖霊充満。 이게 되어지면은요 정말 전도자의 삶을 살아요. こうなると本当に伝道者の生活ができます。 일본에서 전도가 되어지면요 진짜 세계 복음을 할 수 있어요. 日本で伝道がなされれば本当に世界福音化できます。 정말 일본의 전도 운동만 일하면 세계 사람들이 다 일본 교회를 통해서 구원받게 日 됐습니다. 本でさえ伝道運動が起これば本当に全世界が日本の教会を通して救われます。 그러니까 마귀는요 잘 알아요. 일본 교회가 일본에 있는 교회들이 전도를 못하도록 힘이 없도록 총 출동하는 거예요. そういう可能性があることを悪魔はよく知っているので、だから日本の教会、つまり日本のクリスチャンたちが祝福されないで答えられないようにあらゆる方法を総動員して邪魔をしています。 그것이 전략입니다. これがサタンの策略です。 우리는 절대 거기에 속지 마세요. でも決してそこに騙されないでください。 오직 예수 그리스도. ただイエス・キリスト、 오직 예수. ただイエス。 예수 그리스도로 다 끝났어요. イエス・キリストで全てが完了しました。 하나님 나라神の 우리 国、 배경이에요. すでに私たちのバックグラウンドです。 또 반드시 이 땅에도 하나님 나라가 옵니다. そしてこの地上にも神の国が訪れます。 오직 그래서 성령 충만 되면 ですからただ聖霊充満になりましょう。 어떻게요? どうやって？ 말씀으로 御言葉によってです。 믿음으로 信仰によってです。 기도로요. 祈りによってです。 그래서 우리가 일주일 동안에도 조금씩이라도 이것을 누리는 기도할 수 있는 말씀을 묵상할 수 있는 시간을 꼭 갖기를 주의 이름 축원합니다. ですからこれからの1週間の中でも少しだけでもこういうことを味わえる時間を確保するようにしてください。 그게 정말 영적으로 행복한 시간이에요. これは本当に霊的に幸せな時間です。 기도하는 시간 가지. 祈る時間です。 누리는 시간을 가지. 味わう時間を持ちましょう。 승리하는 일주일 되기를 주의 이름으로 축원합니다. そして勝利される1週間を過ごされることを主の皆によって祝 동북 福いたし 지역에 ます。 일주일 동안에 많은 전도 운동이 일어나도록 여러분 기도해 주시기 また 바랍니다. 皆さん今後の明日からの1週間東北地域のキャンプで多くの宮座が起こるようにお祈りをお願いいたします。 기도하겠습니다. お祈りします。 하나님 감사합니다. 父なる神様感謝いたします。 그리스도의 십자가에 죽으시고 부활하심으로 キリストが十字架につけられてよみがえられたことによ 우리와 り 하나님이 함께 하시기 위해서 私たちと神様が共にいるために 성령을 보내주셔서 감사합니다. 聖霊を使わせてくださったことを感謝いたしま 우리 す。 안에 오신 성령님을 마음껏 누리도록 私たちのうちに宿っておられる聖霊様を存分に味わえるよ 말씀을 うに 묵상하고 기도하시도록 은혜 주시고 御言葉の黙想と祈りができるように答えをく 오직 ださい。 그리스도와 오직 하나님 나라 성령 충만되게 하여 주옵소서. そしてただキリスト、ただ神の国、ただ聖霊充満になりますように。 그래서 하나님이 연약한 부분들 치유되게 합시고 そして私たちの弱さが癒されますように。 증인되게 하여 주시고 証人になりますように。 전도運動이 일어나도록 역사하여 伝 주옵소서. 道運動が起こるように働いてください。 어떤 것도 두려워지 않게 해주시고 何者も恐れないようにしてください。 승리하는 것을 믿어지게 하여 주옵소서. 勝利することが信じられますよう 하늘 に。 군대가 도와주고 天の軍隊が働き、 후감에 떠난 것을 믿어지게 하여 暗闇が 주옵소서. 砕かれることを信じさせてください。 모든 응답이 이미 왔음을 믿게 해 주옵소서. すべての答えがすでに来ていることを信じさせてください。 문제가 축복인 것을 믿어지게 問 하옵소서. 題が祝福であることを信じさせてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りいたします。アメンアメン。